మృతదేహాలను బయటకు తీశారు. నాన్నగారు, అన్నయ్య వచ్చారండి. రాత్రి 8:30 ప్రాంతంలో ఈ ప్రమాదం జరిగింది. 4 అంతస్తుల భవనంలో. నానా ఉద్యోగం వచ్చిందా? చెప్పరా, ఉద్యోగం వచ్చింది కదా? నేను ఎంతో ప్రయత్నించాను నాన్నగారు, కానీ నాకు జాబు రాలేదు నాన్నగారు. భగవంతుడా, నేనే పాపం చేశాను? నాన్నగారు, నాకెందుకు ఇలాంటి కొడుకులు ఇచ్చావు? ఇప్పుడు సమాజంలో నా మొహం ఎలా ఎత్తుకుని తిరగను? అయ్యో అయ్యో అయ్యో